낯선 단어에서 너의 향기가 나입니다. 아, 낯선 단어 넣어야겠어. 저희가 제시하는 사람의 이름과 사물의 이름을 듣고 이 두 개의 공통점을 각자 작성하시면 되는데 그 중에 가장 많이 중복된 것만큼 점수를 드릴 건데요. 자, 합니다. 전소민 그리고 컵라면. 전소민과 컵라면. 전소민하고 컵라면. 전소민하고 컵라면. 뚜껑이 열린다. 뜨겁다. 그래, 나도 그걸 하려고 그랬는데. 비슷하다. 빨리 열받는다. 아 오빠. 이별 후에 컵라면을 먹다가 울었었어. 아, 그 쓸데없는 노래가 웃어줘. 아니야. 육개장. 왜 육개장이에요, 근데? 소민이 육개장만 먹거든요. 그냥 명칭을 얘기했어. 아, 쟤 뭐야? 왜 저래? 연결이 안 되잖아. 자, 전원 브레이키. 아니, 빨리 열받는다. 자, 김종국 예. 된장. 김종국과 된장. 이거 오래 너무 묵히는 쉽잖아. 걸 좋아한다. 똥. 종국이 왜 똥이야? 아니, 그냥 뭐야? 연상되는 걸로 하자며. 자, 전원 때 종국이 형이 왜 똥이야? 야, 아니, 거기 그게 아니고 했어야지. 유재석 청소기. 아. 못생겼다. 너무 시끄럽다. 시끄럽다. 나도 시끄럽다. 그렇지. 그게 나지. 저는 꽉 맞는 바지. 꽉 맞는 바지. 야, 그게 뭐야? 아, 나도 성규, 생각이 안 났어, 진짜. 생각이 안 나. 야, 그냥 성주. 이상한데? 유재석 씨는요? 깔끔하다. 에이! 깔끔하다. 에이! 아, 내가 저 형 왜 저래? 아, 깔끔한 거 깔끔해. 아, 미워하지 마. 양세찬 호떡. 에? 호떡? 아, 오케이. 돌렸다. 에이, 봐봐. 못생겼다. 못생겼다. 못났다. 못났다. 못생겼다. 못났다. 못났다. 못생겼다. 됐다. 3점. 못생겼다. 됐다. 3점. 됐다. 3점 획득 성공. 재석이 형 가보자. 힌트 드릴게요. 힌트는 어떤 종류냐? 그 사람이 역할